ฮอดทางมาเพิ่นก็แสงสนั่นอยู่เด้อมื้อนี้เนาะ มาฮอดแล้วมื้อบุญที่เฮากะเกียมมาหลายมื้อหลายยามพี่น้องเอ้ยเนาะ มื้อนี้ก็เป็นฮอดมื้อฮอดยามแล้วเนาะ วันที่ 30 ของไม้ 4 ค่ำเดือน 6 พี่น้องเอ้ย ก็คือเป็นมื้อบุญใหญ่เนาะ บุญบั้งไฟ อยู่ทางบ้านโคกใหญ่ของพวกเฮาเนาะ โดย ตอนนี้ก็กำลังปิ้งซี้นให้ลูกชายอยู่พี่น้องเอ้ย ประตูเพิ่นซื้อซี้นให้มื้อวานนี่ ก็กะเกียมให้กินข้าวกินน้ำเนาะ ย่านว่าดินแล้วลืมข้าวลืมน้ำพี่น้องเอ้ย โดยก่อนอื่นก็ขอกราบทักทายสบายดีเด้อป้าลุงเอ้ยเนาะ สบายดี FC กันเบิดสู่ผู้สู่คน เบิดสู่หม่องสู่บ่อนพี่น้องเอ้ยเนาะ มื้อนี้ก็ฮอดมื้อบุญแล้ว มาเด้อ มาเอาบุญนำกัน มาม่วนนำกันพี่น้องเอ้ย แล้วก็ถ้าเบิ่งบรรยากาศ เพิ่นจุดบั้งไฟสิเป็นจั่งใดเนาะ แต่บรรยากาศมื้อนี้ก็สิแดดเด้อพี่น้องเอ้ย แต่นั่งอยู่นี่ก็ยังเหงื่อไหลไคลย้อยแล้วมื้อนี้เนาะ เอาแต่เช้าเลยพี่น้องเอ้ย ฮ้อนๆ เนาะ ตอนนี้ก็เป็นเวลา 9 โมงแล้ว สวยเติบแล้ว เฮ็ดอยู่เฮ็ดกินให้ลูกกินข้าวกินน้ำก่อนเนาะ เดี๋ยวก็กะเกียม ทางแม่น้องเชื่อเพิ่นยังออกไปเอาน้ำหวานอยู่พี่น้องเอ้ย ออกไปเอาน้ำหวานที่เพิ่นสั่งไว้เมื่อวานนี่แหละเนาะ แล้วก็มากะเกียมไว้แจกพี่น้องเพิ่นช่วงนี่แหละ ช่วงนั้นเพิ่นแห่ฮดแห่บวชเนาะ เพราะว่าคนบ้านอื่นเมืองไกลก็มาโฮมกันช่วงนั้นน่ะ คนหลายพี่น้องเอ้ย ก็สิมา สิพากันแจกช่วงนั้นเลยเนาะ ตอนนี้กำลังออกไปเอาอยู่ ทางวัดทางวาเพิ่นก็เพิ่นประกาศอ่านต้นอ่านหยังเนาะ โอ้ย ฮ้อนเลย ฮ้อนแต่เช้าซ้ำ บรรยากาศมันเป็นสิได้หลายได้ป้าลุงเอ้ยเนาะ อากาศอบอ้าวซ้ำ เต้ย แม่นบ่ลูก อันผ่านมายังบ่ฮอดอันนั่นพี่น้องเอ้ย กับไฟแมงเตอร์นี่เอาไว้นี่ไว้จุ่มไฟ โอ้ย ป้าลุงเห็นอยู่บ่ บ่เห็นซ้ำ บ่บางเห็นน้อยเดียวนึง กับไฟเหี่ยสามอันแล้วป้าลุงเอ้ยเนาะ หาดึงเข้ามื้อเช้านี่ก็บ่เห็น เพราะว่าเด็กน้อยเพิ่นสิมาจุดบั้งไฟอยู่ทุ่งนานี่ก็ค่ำกลางคืนเนาะ แมงเตอร์นึ่งข้าว แมงเตอร์ก็สิปะไว้นี้ สองมื้อตื่นมาบ่เห็น มื้อวานนี่ก็เก็บเข้าไว้ใน เก็บเข้าไว้ในแล้วก็เอาออกมาจุดเหยื่อ มันลืมพี่น้องเอ้ย แต่ว่าบ่เห็นครับ เฮ้ย โอ้ย สิล้มเลย เฮ้ย โดย มื้อนี้ก็ขอลาหยุดให้ตาเพิ่น โอ้ย กินมะม่วงเถื่อๆ ได้ลูก ลาหยุดพี่น้องเอ้ยเนาะ ลาหยุดให้เพิ่น ย่านว่าเพิ่นอยากเบิ่งบั้งฟืนบั้งไฟนำ เพื่อสิอันนั้นเนาะ เพิ่นจั่งมีเทื่อนึง ก็เลยให้ลูก ขอหยุดให้ลูกแหน่ ให้เพิ่นได้เบิ่งได้เห็นนำ อยู่ปะ ได้ไปโรงเรียนมื้อนี้ มื้ออื่นไปพักอีกแล้วนะ ไป กะไฟเหี่ยสามอันได้ไหมวะ ตื่นมาเช้านี่ก็ไปยืมมากะไฟป้าเพิ่น โดย สบายดีลูก แม่ ไปโรงเรียนน่ะ มื้ออื่นน้องไป มื้ออื่นน่ะไป มื้ออื่น บ่ มื้ออื่นพักวันกรรมกรเพิ่น มื้ออื่นก็พักอีกพี่น้องเอ้ย หยุดอีกเนาะ มื้อนี้แต่ขอลาหยุด มื้อวานนี่นั่นเป็นมื้อเพิ่นประชุมอยู่โรงเรียน ก็เลยบ่ได้ไปเนาะ แต่มื้อนี้น่ะพากันลาหยุดเอง ขอลาเพิ่น เพราะว่านานๆ ทีเนาะ เพิ่นสิได้มี แล้วก็อยาก โอ้ย ตื่นเด้ จวดแต่แม่ อยากให้ลูกได้ดิ้นได้เห็นเนาะ ได้เบิ่งบั้งฟืนบั้งไฟ เพิ่นจุดบั้งไฟ มื้อเช้านี่ก็วันพุธมื้อนี้ มื้อเช้านี่เพิ่นไปเอาอุปคุตอยู่น้ำสร้างพี่น้องเอ้ย อยู่น้ำสร้างรวมเนาะ แต่อันอยู่ทางอื่นก็สิเฮ็ดคือกันอยู่บ่เนาะ แบบเพิ่นไปเชิญอุปคุตอยู่ทางน้ำสร้าง น้ำสร้างแต่พ่อแต่แม่เพิ่นนี่พี่น้องเอ้ย เอามาอันในวัดเนี่ยเนาะ ถ้าฮอดอันนั้นเพิ่นจะไปส่งเพิ่น มาม่วนมาซื่นมาดิ้นมากิน อันนี้มาถิ่มอยู่นี่ก็ลูกนะ เนี่ยถือเปื้อนเสื้อแล้วล้างมือได้ ก็เลยตื่นบ่ทันเพิ่นซ้ำ แต่เลิกเพิ่นไปเอาพี่น้องเอ้ย แมงเตอร์เพิ่นจุดบั้งไฟแล้วก็จุดพลุมื้อเช้านี่เต็มอยู่เนาะ ยิงปืนขึ้นเทิงฟ้า แต่แมงเตอร์ถ่ายบ่ทันซ้ำ ลุกมานึ่งข้าวอยู่นี่แหละ คนก็หลายหลายเต็มเบิดเลยนี่ มื้อนี้สิเต็มเบิดแหละแถวนี้พี่น้องเอ้ยเนาะ สิเต็มเบิดแหละนี่ แต่มันบรรยากาศก็สิแดดๆ ได้มื้อนี้ อบอ้าว คือฮ้อนอยู่ เยอะแม่ พ่อเห็นมันถูกดูเสียงต่างต่างต่างเลย ฮ้อน คิดว่าเสียงเลยลุกแล้วเลยตื่นมาเบิ่ง ประตูมาแล้วบ่ได้ใดเนาะ ยังบ่ได้นั่นครับ เอาว่าเราสิมาอีกอยู่มื้อนี้ก็ได้ เอาเมือพี่น้องเอ้ย ประตูกับเมื่อวานนี่ ธรรมดาว่าลูกเต้าซื้อให้พ่อกิน พ่อแล้วมาซื้อซี้นสู่ลูกกิน ลูกก็เลี้ยงบ่ใหญ่จักเทื่อได้ลูกเนาะ เป็นครอบเป็นครัวแล้วก็ความฮักความแพงความห่วงใยของพ่อของแม่ก็ยังคือเก่าพี่น้องเอ้ยเนาะ บ่ว่าเพิ่นบ่ว่าเฮา คือเฮาเลี้ยงลูกเลี้ยงเต้าสิแหละ เพิ่นใหญ่แล้วก็ยังห่วงอยู่ ได้ เป็นยังไงลอย ปิ้งซี้นลูก ปิ้งซี้นให้ลูก ปิ้งซี้นลอยว่ะ โดยพวกเราอยากกินข้าวเด้ เดี๋ยวให้ลูกกินข้าวกินน้ำก่อน เดี๋ยวสิ ซี้นลอย ซี้นลอย ดิ้นได้ลืมข้าวลืมน้ำ บ่ได้กินข้าวกินน้ำใช่ไหมนี่เนาะ เอ้า คาแข้วเลย ฮ้อนซ้ำน่ะ บรรยากาศก็อ้าวๆเลย ถ้าเบิ่งพี่น้องเอ้ย บรรยากาศสิเป็นแนวใด สิม่วนสิซื่นส่ำใด รอถ้าเบิ่งถ้าชมกันเนาะ ตอนสิสวย ตอนช่วงบ่ายพุ้นแหละ บ่ายโมง 2 โมงพุ้นแหละ หลังจากแห่มนต์แห่บวชแล้ว เพิ่นก็สิได้พากันแห่ออกมาทางทุ่งนาพี้เนาะ มันสิบั้งไฟอยู่ห่างพี้ ก็ถ้าเบิ่งว่ามันสิเป็นจั่งใด บุญบั้งไฟในงานบุญบ้านเฮาปีนี้ สิม่วนสิซื่นส่ำใดเนาะ เดี๋ยวแม่เตอร์ก็สิถ่ายให้พี่ให้น้องเบิ่งไปเรื่อยๆ ฝากเป็นกำลังใจให้เด้อพี่น้องเอ้ยเนาะ เมื่อวานนี้ก็สับสนวุ่นวายกันแน่ เพราะว่ามีเฮือนดีแน่ แล้วก็มีทางงานบุญแน่เนาะ มื้อนี้ก็มีแต่ดิ้น มีแต่กินพี่น้องเอ้ย มารอ เดี๋ยวกินข้าวกินน้ำแล้ว กะเกียม คือยังอยู่ ถ้าไปล้างมือก่อนไป ไปอันนั้น ไปเตรียมทางอันแม่เชิญเพิ่นไว้ให้เนาะ เพราะว่านั่งออกไปเอาน้ำหวานอยู่ เตรียมไว้ เตรียมมันไปเอาดีโด เอาหยังมาแช่ใส่ถังไว้ แช่ให้มันเย็นพี่น้องเอ้ย มันจั่งแบบว่า กินแล้วมันจั่งนั่นแน่เนาะ มันฮ้อน ฮ้อนเอาเลย กินเย็นๆ มีแฮงเด้ นี่บ้านอื่นเมืองไกลมานั่งฮ้อนนั่งเอาอยู่กันก็จักสิเป็นแนวใด แม่ไปเฮือนยาวเพิ่นขายวัวเลย เออ โอ้ย ตื้อได้จวดแต่การหมอนี่ ได้เวียกได้งานจวดแต่แม่ จักหน่อยชุบลูกเอ้ย จักหน่อยชุบ ไปล้างมือก่อนลูก นั่งลง นั่งเฝ้า นั่งพิษะ บอกว่าลุงมาเฮ็ดบุญบั้งไฟเด้อ ลุงเอ้ย ไปกับลุงเด้อ ป้าเด้อ ว่าสิฮอดบุญบั้งไฟพัด แข้วกะร่อนมื้อใดก็บ่ออกได้พี่น้องเอ้ย เอาเลย แข้ว แข้วเตอร์ แข้วว่อง พอดียิ้มใส่ผู้สาวแล้ว ผู้สาวสิตื่น ดีดีแม่ อ่ะก็ออกมื้อสองสามมื้อคืนหลังนั่น แม่ แข้วเพิ่นออกทางหน้าซ้ำ เล็มทางหน้าซ้ำ แม่ อัน เขาอายดอกเพิ่น ยิ้มรถแข้วว่อง มันออกอัน มันหักทั้งเทิง มันไกวทั้งเทิงเด้ โอ้ ลูกชาย ธรรมดาทั้งเทิงมัน แต่ลูกชายน่ะ ป้าลุงเอ้ย มีแต่ลูกชาย นี่น่าจะหาเงินเสียค่าดองให้ลูกชายแล้ว เอาลูกเอาเมียนี่เนาะ แฮงแพงซ้ำค่าดองก็ต่อไป ซ้ำไอ้เตอร์ไอ้ต้าใหญ่นี่ โอ้ย เว้าได้พี่น้องเอ้ย 50 ล้าน 60 ล้านพุ้นแหละ แต่เดี๋ยวนี้ก็ยัง แบบว่าบ้านอื่นเมืองไกลก็ยังหลายเนาะ ค่าดองแพง ถ้านอกบ้านก็สิแพงพี่น้องเอ้ย แต่ถ้าบ้านเฮานี่ก็ประมาณ 45 ล้าน 20 ล้านบ่ ประมาณนั้นแหละเนาะ บัดนี้จักส่ำใดแล้วบัด เพื่อใหญ่ ตอนนี้เตอร์ก็ 7 ปีกว่า เดือน 12 นี่ก็ 8 ปีเต็มพี่น้องเอ้ยเนาะ ใหญ่ไว ถือว่าใหญ่ไวพอสมควรอยู่ เกินอายุเพิ่นอยู่ ใหญ่ไวเกินอายุอยู่ ไอ้เตอร์นี่พี่น้องเอ้ย เพราะว่าหมู่รุ่นเดียว รุ่นราวคราวเดียวกับเพิ่นนี่ก็ยังน้อยอยู่ก็มีเนาะ บัดไอ้ต้าพัด จักจังไดอันนั้นเนาะ น้อยอันน่ะ จ่อยกับตุ้ย จ่อยกับตุ้ย หมู่เพิ่นถามว่า เจ้าเลี้ยงนี่ได้ลูกเจ้านี่ คือว่ากินเลี้ยงนี่ได้กินหยังบ่ล่ะ เจ้าก็เบิ่งก็ลูกข่อยคนนี้วะ จักสิเลี้ยงนี่ได้ เพิ่นบ่ค่อยกินข้าว ไอ้ต้านี่บ่ค่อยกินข้าว แล้วก็บ่กินนมพี่น้องเอ้ย เตอร์บัดกินได้ตลอดเนาะ กินข้าวกินน้ำ กินเบิดทุกอย่างเลย เบิดทุกอย่างเลย นั่นแหละอ้วน ไปกินข้าวบัดนี้ แล้วแล้วบัดนี้ เก็บข้าวได้คนละเนาะ ไป เอาไว้นี่ก่อน ให้ธรรมดา ไปซะ กินข้าวนำกันพี่น้องเอ้ยนะ ปิ้งซี้นให้ไอ้เตอร์ไอ้ต้าเพิ่น ซี้นที่ประตูซื้อเมื่อวานนี่แหละ แม่นซี้น อันนี้กระดูก ซี้นก็มีแต่ตอนเดียวนี่แหละเนาะ ไปต้าไป กินข้าวไปลูกไป ให้ลุงมากินข้าว อ้าว ตัดภาพเข้ามาข้างในพี่น้องเอ้ย ผู้ แล่ม่วงสุกเนาะ แล้วก็ปิ้งซี้น มื้อนี้กินซ่ำนี่แหละ ป้าลุงเอ้ยเนาะ ข้าว มาเด้อ มากินข้าวเช้านำไอ้เตอร์ไอ้ต้าเด้อ ป้าลุงเอ้ย ฮะ ไผ สิเฮ็ดแนวกินนะ โตเฮ็ดเป็นซะบ่ เฮ็ดเป็น ไปๆ กินข้าวสามแม่ลูกอีกแล้วมื้อนี้ พ่อก็บ่กินนำดอก เอามามา ป้าลุงเอ้ย มะม่วงสุก ยัดเข่ายัดโบกมะม่วงเนาะ มามา ข้าวนำกัน นั่งเงียบๆ ลูกหล่ะ นั่งเงียบๆ ป้าลุงเห็นจู้ได้อค่ะ หลอกมาได้อ เอ้ย เนาะ กินข้าวแล้วกะเกียมแล้ว ทั้งวันทั้งมากัน ไปเฮ็ดบุญเฮ็ดศีลแล้วมื้อนี้ มาพี่น้องเอ้ย กินข้าวนำกัน ก่อนมาลูก ม่วงสุกเลยพี่น้องเอ้ย ม่วงซอเนาะ ม่วงได้แต่ทุกนะ โดย ม่วงได้ทุก ใส่บุกมัน ใส่บุก เคยกินบ่พี่น้องเอ้ย ปาดหัวมันสิ แล้วก็เอาข้าวยัดใส่ ข้าวเหนียวยัดใส่ บ่าย 2 โมงเพิ่นก็ประกาศ เดินไปเดินมา เอาน้ำเอาไว้ เอานี่เอาเลย เอาในมันออก มันสิเปื้อนเสื้อได้ อย่าเฮ็ดเปื้อนเสื้อเด้อ หักคอได้ เปื้อนมือได้ลูก เอาใส่บ่ข้าว ไปตากแบกใส่ กินง่ายๆ พี่น้องเอ้ย ตอนนี้ได้กินอะไร แซ่บที่สุดรสบ้าน ไหนเนาะ เฮ็ดเปื้อนเด้อเสื้อเด้อ ข้าวใส่ กินม่วงกับข้าวแหละ จักเฒ่าจักหนุ่มส่ำใดได้ป้าลุงเอ้ย เฒ่าแล้ว 30 ปลายแล้วก็ถือว่าเฒ่าเติบแล้ว พี่น้องเอ้ย ยัดข้าวใส่ไปนี่ กินบัดนี้เนาะ แซ่บ แซ่บแม่งเหรอ ข้าวจุกปาก มาแต่บ่อยากใส่ เห็นแม่ใส่ก็ใส่นะแม่นะ ข้าวยัดโบกม่วง มาป้อน มาป้อนข้าวมา ไม่ใช่แล้ว ม่วงสุกธรรมชาติเนาะ แซ่บแบบเดียวมันหอมเนาะ แต่มันยังเอามาจากต้นใหม่นะ มันบ่ค่อยหวานปานใด เราต้องม่วงไว้ก่อน จั่งหวานคัก ม่วงนะ แซ่บ ให้ข้าวแม่บ่ จ่ายให้ข้าวให้แม่ไปเลย เห็นบ่ ให้แม่กิน กินลูก อันหลังข้าวเลย เออ มากินข้าวเนาะ กินข้าวเดี๋ยวไปวัดไปวาพุ่นเด้ อย่าลืมข้าวลืมน้ำ ต้องเตรียมกินข้าวกินน้ำก่อน อิ่มท้องอิ่มใส่ก่อนจะไปเนาะ เป็นจะบ่ ข้าวกล่องอะ งานเลย ทีแรกกินข้าวคำเดียว มาแล้วอย่าอ้วน ยังไม่กินหรอก เออ นะ เงาะเงาะ เป็นไง พอจังจอย กินข้าวสองสามคำเดียว ยาย คำเดียว สองสามคำ คำเดียว เห็นกล้องเขียนเก้ที่นั่นอยู่พี่น้องเอ้ย ก็บอกเขาขอให้ แม่เรียกเจ้ากะเอาหน้ามาออก ไม่ใช่เรียกแบบนี้ให้ เพราะว่าแม่ย่ามันกินหลายฮะ อ่ะ แม่พูดจริงไปเนาะ กินสองอัน แม่กินตลอดแล้วแม่เฒ่าเลย แล้วว่าสิเฮ็ดให้บ่เนี่ย แม่ย่ากินหลายเกินไป สองอันนะ ของบุกไป พ่อน้ำเพิ่นเด้อ เด้อ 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 วันนี้ก็สิมีการฟ้อนน้องๆนักเรียนพี่น้องเอ้ยเนาะ แต่เตอร์เนี่ยเพิ่นไปฟ้อนมื้อน่ะ แม่ว่าไปฟ้อนโลดแหละ คันเพิ่นให้ฟ้อนก็ฟ้อน แม่ว่าพี่น้องเอ้ย ว่ามาได้ก็แต่สงสารลาวอยู่ อันไปฟ้อนเนาะ มันก็สิมีแต่ผู้หญิงหลายกว่านะ ผู้หญิงหลายกว่า แล้วก็ผู้ชายน่ะสองคนบ่ สองคน สองสามคนนี่แหละ ปลาดุกอะเนาะ พอดีเรากำลังฟ้อนอยู่ ฟ้อนไปฟ้อนมาซื่อแหละ มีอันว่าผู้ใหญ่เพิ่นน่ะ ผู้เพิ่นอันว่าจัดให้ฟ้อนเนี่ย กรรมการเนี่ยเพิ่นเนี่ยพี่น้องอะ ไปดึงลาวออกมา เตี้ยโพด เพราะว่าป้าดุงเอ้ย ป้าดุง ลาวกระทั่งน้ำตาเกิ่มหน่วยตาออกมา ว่าลาวเตี้ย เตี้ยแล้วบ่ตึงบ่ฟ้อน มันต่ำกว่าหมู่บ่ เดี๋ยวจังได้เลยพี่น้องเอ้ย โอ้ย ฉันว่ากับลูกข่อยว่า แล้วก็ไปฟ้อนเลย เพิ่นตีว่าเตี้ย ไม่ได้เอากินหลายเตี้ยเลย แล้วตาขึ้นใจบ่ ขึ้นใจแล้ว ใจ ครับ ครับ เหรอ อร่อย อร่อย แซ่บ แซ่บ ไปสัญญาเลยป้าดุงเลยเนาะ มันคือบุญ มันก็ยากเลย กินหลายแล้ว คือกินมันแล้ว นั่งเจือแน่หนูเอ้ย เป็นหำนะ กินน้ำนะ ฮะ เอากินไปเลย กินข้าวเถอะ เอ้ย ติดค้างอยู่ กาบม่วงติดค้างอยู่ ไปสั่นพี่น้องเอ้ยเนาะ คลิปนี้ก็บ่มีหยังหลาย ป้าลุงเอ้ยเนาะ มาถ่ายบรรยากาศตอนเช้าๆเนาะ ก่อนสิไปการไปงาน ไปเฮ็ดเวียกเฮ็ดงาน หรือว่าไปเฮ็ดบุญเฮ็ดศีลนั่นแหละพี่น้องเอ้ยเนาะ ก็มาถ่ายบรรยากาศอยู่เฮือนก่อน กินข้าวกินน้ำก่อนเนาะ ทางวัดทางวาพุ่นก็ ตะนั่งกันฉาเด้อ เสียทีแต่มันแดด ป้าลุงเอ้ย มื้อนี้กะ เนาะ มาเบิ่งเฮานี่ ทางวัดทางวาเพิ่นก็เตรียมอยู่ หลานน้อยคือสิลงมาพี้ได้มื้อนี้ โอ้ อันนั้นกะเตรียมกันอยู่เนาะ โอ้ เพลงร้องรำทำเพลง ไปสั่นพี่น้องเอ้ยเนาะ ลาพี่ลาน้องไปเพียงส่ำนี้เด้อเนาะ ไว้พ้อกันอีกคลิปหน้า มีหยังกะถ้าเบิ่งถ้าชมนำกัน ถ้าภาพบ่สวยบ่งามจังใดก็ต้องขอโทษขออภัยนำพ่อแม่พี่น้องหลายๆเนาะ ถ้าเบิ่งบุญบั้งไฟบ้านเฮาสิเป็นจังใด เดี๋ยวแม่เต้ยสิถ่ายให้เบิ่งให้ชมเนาะ โดยรอถ้าเบิ่งตอนติดตามตอนต่อไปอีกเด้อ ป้าลุงเอ้ย คลิปนี้สิลาพี่ลาน้องไปเพียงส่ำนี้ก่อนเนาะ สบายดีกันเบิดสู่ผู้สู่คนเด้อเนาะ สบายดี